อยากกินข้าวจี่ คงแซ่บอีหลีจับใจ ข้าวจี่น้องอยู่กองไฟ ขายเท่าใดบอกมาจอมขวัญ จะเอาจักบาท ถ้าเหมาหมดถาดจะเอากี่พัน นี่ เสี่ยเอกเสี่ยจ่ายไม่อั้น จะเอากี่พันบอกมา ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 นี่ครับ เหล่าบรรดายูทูบเบอร์ครับ นะครับ เพียบครับนี่ เหล่าบรรดายูทูบเบอร์ แต่ละคนแต่ละช่องการทำงาน อสม อสดัก สวัสดีค่ะ กำลังหาหยอดไส้เอาเบียดอยู่ค่ะ อสม อสดัก พอแล้วมีแต่เขาฝากเงินมาให้อยู่นี่ไหม ฮะ เขาอาบน้ำอยู่บ่ เอาป้าสวัสดีครับ กำลังติดต่อซื้อเพลงกัน ยังก็ขาย สาวขายเอาจี้นี่สิ ป้าด เฮ็ดจังได๋ เมื่อกี้ทำ 6,000 คุณ ฮะ เมื่อกี้ทำ 6,000 แม่ต้องโทรหาเสี่ยเอกนี่นี่ โอ้ ใจเป็นหมื่น เอ้า ใจเป็นหมื่นหมดแล้ว ผู้เล่าซื้อเพลงไอ้ อ้ายอยากไปหาปานใดสิลาน้อโควิด เนาะ แม่นบ่ป๋า โอ้ กระแสกำลังมาดีเลย เขาใช้ คิวต่อไปอัน นี่ พ่อใหญ่เราแต่งเพลงให้หนูเด้ค่ะ เราได้ขายขาดแล้วเด้ เสี่ยเอกซื้อแล้วเด้ ยังว่าสิไปถามเสี่ยเอกอยู่ ขอซื้อ 10,000 เลย แม่ ป๋ามันบ่แม่นนี่ มันได้ขายแล้วเด้ มันได้นั่นแล้วเด้ จังหวะเนี่ย มันได้ขายกันแล้วเด้ มันสิ แต่ว่าเราแต่งดีอีหลีเด้ แต่งดีอยู่ บ่ เพลงนี่แต่งได้ดีอีหลี โอ้ย เลยจะ เพลงนี่แต่งได้ดีอีหลี เราขายเร็วอยู่หัว สันฮู้ว่าอิหยังกับผู้สาวสิ อิหยังฮู้ว่ามีคู่แล้วสิขอลา อิหยังบ่รู้คำแต่งแล้ว ก็ได้ย่องอยู่เพลงนี่ ได้ย่อง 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 เพลงนี่คือสันว่า แต่ว่ามันก็ไปนำเป็นบอสเราเด้ เพราะว่าบอสก็ติดต่อแล้วก็เลยยอมอยู่ แน่นอยู่เนาะ พี่น้องครับ สิยอมอยู่บ่ ผมว่ามันบ่คือเนาะ เพราะว่ามันได้เอาเพลงใหม่ซะเนาะ นี่แหละครับ ป๋ายังขอ โอ้ย ที่เราซื้อเพลงนะครับ ย่านตายใส่ปีนี้นะครับ บัดนี้เพิ่นสิมาซื้อเพลงนี้บัดนี้ มันได้ขายเสี่ยเอกแล้วเนาะ มันจังได๋ล่ะ สันสิซื้อไป มันก็จังได๋ล่ะ ผมว่ามันเรื่องพี่น้องแฟนคลับ มันก็จังได๋เนาะ มันบ่คือปานใดเนาะ เอาคนหน้า น้อยหนุ่ยเนาะ พ่อแหลมเรา สมองเราสุดยอดอยู่แล้ว อีพ่อเรา สมองเราบรมครูอยู่แล้ว แต่ว่ากระแสดีบ่ สาวขายข้าวจี่ กระแสดี กระแสดีตั้งแต่ผู้ไทยเริ่มต้นแหละ เดี๋ยวมื้อหน้าครับ สิโทรหาน้องอีก ว่าสิให้ไล่พิษลองนะ นั่นแล้ว ไล่พิษชินราชไหม เอาเพลงใหม่ซะ มันได้นั่นเลยไหม มันเอาเพลงใหม่ซะ มันได้ นอกจากสิว่าไหนเนาะ ได้ล่ะ ได้ล่ะ หัวแบบแบบ เว้าคือแต่หัวแบบแบบพะนะ หัวแบบแบบหัวหยัง เอว ผู้เฒ่า ทางไหนล่ะ โอ้ แม่นคนหรือแม่นงู โอ้ ผู้ใด โอ้ย มันเห็น โอ้ย อยากอาย โอ้ย ดาก ดาก โอ้ย โอ้ นี่แหละครับ รายการเฮาเป็นริ้วๆ แบบ อย่า พ่อแหลม เอาบอกไปนำเลยเนาะ เดี๋ยว ได้ยินเนาะ พอดีอันแฟนคลับฝากเงินมา 200 ต้องเอาใช้มือยายหนุ่ยอะ เอาไว้เฮ็ดนี่ก็เพิ่นว่าให้ฝากให้ยายแหลม บ่ได้ว่าฝากให้ยายหนุ่ยแหม โอ้ มาได้มื้อนี้ ฮะ ป๋า มันก็คือหมานเถอะ เอ้า ป๋ามาถามซื้อเพลงมานี่ก็มันได้ให้เสียแล้วเด้ นั่น เอาหาฮอดไอ้ผู้มาเล่นเอ็มวี เขาก็โอเคแล้วแม่นบ่ โอ้ รู้ตัวลายอยู่ รู้ตัวลายอยู่ นั่นแหละ คือว่าสิเกทับมันเป็นหมื่นพุ่นน่ะ บ่ได้เนาะพุ่นน่ะ ป๊าด เสียฮอดเป็นหมื่นพุ่นแม่ เอ้า ก็ไปเกณฑ์เดี๋ยวส่งให้ใส่กล่องเดี๋ยวนี้ เล่ากับผู้เลยเคยสนับสนุนเนาะ แม่น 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 เพิ่นต้องเป็นเพลงหน้าแล้ว ซ่าเด้ มื้อนั้นเสียเอกไม่ได้ซื้อไว้แล้วเด้ มันได้ขายเด้ มันสิได้ปอดมาแต่ไสล่ะ แม่นให้เป็นนั่นหลายเมืองมันเอาบ่ได้เด้เนาะ มันสัจจะเด้ แค่เขาฝากเงินมาให้ 2,000 ถามเบิ่งแหน่เงินเท่าไหร่ กินหาเงิน กินหาเงิน เงิน 200 เราให้ดีใจ อันสิขาย บ่ขายแล้วเนาะ เอา มันได้ขายเสียอีกแล้ว มันสิเสีย สิร้องบ่ มั่นใจว่าสิร้องบ่ เอา ร้องตัวนั้น เห็นว่าซื้อขายกันปานนั้นเลยไหม คันบ่ร้องแล้วก็หาเล่านะ ร้องบ่ร้อง เออ ซื้อไปแล้ว เขาซื้อไปแล้วแม่ ลิขสิทธิ์ขายไปยังเลยแม่ แม่ว่าไอ้หนุ่ยเห็นบ่เอา แม่นขาย 1,000 แม่นมีคนให้อีก 20,000 ก็มันก็คือหมอลำนี่แหล้ว ฉันได้รับแล้ว มีคนจ้างเนี่ย สาวน้อยเพชรแพงนี่ มีคนมาจ้างแล้วนี่ 270,000 280,000 นี่ มีคนมาให้ 500,000 เจ้าก็ขินบ่ได้ รับบ่ได้เด้พ่อ บ่กล้ารับ เขาบ่กล้ารับแล้ว สัจจะเด้นี่ นี่ก็เว้าไปซะ แต่ว่ามันผู้ใดร้องก็ดังว่าหั่นแล้วว่า บ่ แต่ว่าพี่นี่ เออ พี่นี่เต็งนี่หมด แล้วส่วนนี่ก่อน เสียเลือดไง โอ้ ป้า เรามาถามซื้อเลยบ่ ลูกพี่ของราชินี เออ ป้า เดี๋ยวเราลองไปถามมึง ไป เราไปก็ให้ นั่นดิ แล้วมันนั่น เรานางสายอยู่ ป้า เดี๋ยวนี้เราได้ยินพ่อแหลมแต่งเรามาเลยสิมื้อนี้ ได้ยินเขาว่าเมื่อวานนี่ เออ นั่น ที่เขาโทรกันเมื่อวานนี่ โอ้ เจ้าว่าแต่ คืออันนั้นล่ะ แต่ไล่พี่รองก็สิคักดิ ฮะ พอแต่ไล่พี่รองก็แม่นลูกทุ่งเนาะ ลูกทุ่ง เออ เสียงไห้เนาะ เออ แต่ว่าเสียงคนละไล่กับเขา ครับ อันสร้าง เออ อันนั้นเขามีสี่ คนละสไตล์ แต่ว่าก็ขายบ่ได้ มันได้ขายแล้วดิ เออ 6,000 ก็ให้นะ ฮะ 6,000 ก็ให้นะ เพื่อ 6,000 ให้จังได๋ โอ้ เดี๋ยว มายันน่ะคือว่าตัวใดก็ให้ไปบ่ได้ แกเงินตัวนี้ บ่ ละว่า ละว่า คนละว่า เราสิให้เป็นหมื่นหมดละเดี๋ยวนี้ เสียเอกอันนี้นอนหัน ถามว่าเสียเอกบาดได้มั้ง ปลาช่อนโทรหาเสียเอกดิ โทรหาเลย เกียร์ต้องออนอยู่ นี่ 6 ทุ่มตี 1 ยังไม่นอน เสียเอก เสียเอกเป็นคนซื้อดิ ใช่ แป๊บหนึ่ง เออ โอ้ มื้ออื่นเช้าก็ได้ไหม โทรหาเราไป เออ เดี๋ยวดูก่อนว่าออนหรือเปล่า เออ โอ้ ดีไว้อาบแล้ว เอาทางไหนอีก เอานี้ เนี่ยนะ บ่เข้า โอ้ ออกคือจังหูนี่คือจังแปวเลยฮะ จังออกแปวนี่ นั่นๆ ปลาเลือด ปลาเลือด เออ แล้วผู้ดังนี่ ปลาได้ปะนี่ โอ้ มาแห้งอีกเนาะ เท่นสาวใครก็ขี้นี่เนาะ อุ้ย มาแห้ง มาแห้ง เออ ล้านกว่าเนาะ ล้าน สองมื้อล้านแม่ คนเบิ่งล้านแม่ เออ ดี มื้อนี้ยูทูบอีก คนก็เบิ่งเป็นแสนกว่าในมื้อเดียว แล้วก็คลิปที่หลังอีกมาหั่น คนเบิ่งหลาย คนสิได้มา คนไหนติดตามหลายพี่น้องครับ แต่ว่า โอ้ย ยอม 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 แต่ไอ้ไล่ชิ้น ไอ้ไล่ชิ้น ไอ้ไล่พินไปลองกับผมว่าใครดิ เนาะ ยกให้ต้องโชว์กันแล้ว แล้วให้เรากินก็ได้ มาซ่าดิ ปลาเลือดมาซ่าดิ เดี๋ยวอาจารย์โน่แตะไอ้ นั่น ตัวเตียกัน นั่น เออ อาจารย์โน่ มันเป็นเพิ่นเพลง เพิ่นตาเพิ่นไว้เนาะ จะว่ากันเลย ไอ้ เอามา ผู้ไปกินแล้วมันมาให้อาจารย์เลิศมันเนี่ย เสียว่าเดี๋ยว เอาสิ อาจารย์เอกกัน แล้วว่าดังแน่แน่นอนเลย เอาอันนั้นเลย เดี๋ยวต้องคุยกับอาจารย์โน่อีก เออ แต่ว่าคือศิลปิน โอ้ มันต้องคุย เริ่มแรกมันต้องไปไล่หาพี่เอกก่อน ไล่เสียเอกปุ๊บ สมมติว่าเงื่อนไขคือแกรมมี่นี่แล้ว ให้ สมมติว่า ให้ไล่พินธีรนาถมาลองลงช่องซะหน่อยดังเลย เอา โอ้ย เขาไม่ได้มีอิหยังกันเลยครับ เพราะก็ต้องถามอาจารย์โน่เนาะ คือในของ อ่า รับรองว่าไล่พินดังเลย ยกมา ก็อยู่ค่ายเดียวกับแอน เอาบ่ เออ ค่ายเดียวกัน โอ้ ค่ายในพุทธเอนเตอร์เทนเมนต์ เออ แต่เขาถาม เขาไม่ได้อีหยังกันหรอก อีหลี ไอ้ไล่พินมาลองใส่ช่องซะหน่อยดังเลย แม่นอีหลี แม่น นี่มันก็เลี้ยงไก่ผมอยู่นี่ แม่น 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 ต่อจากโทรถามอาจารย์โน่ก่อน อ่า แต่ช่องมัน เออ เอาสั้นบ่ทันอ่ะ อันนี้เสนอซื้อ ก็ได้ ก็ลองคุยกับอาจารย์ ดังเลยเหรอ ดังเลยเหรอ เพราะว่า ไล่พิน แก เนาะ แหลมเนาะ อันว่า ดัง ลองลงช่องซะหน่อยเหรอ คนติดตามเป็นล้านแล้วเนาะ แต่ว่าเขาไอ้สังกัดอาจารย์โน่อยู่เลย นะ เขาก็ต้องให้เกียรติตัวสังกัดด้วยเนาะ ผมโทรหามันก่อน หรือจะมีอะไรยังไงเงื่อนไข ซึ่งกันและกัน ว่าไง แก้จุก คือสิแก้จุก คือสิแก้จุก เอาบ่ได้หยังแต่ว่าเสีย 3,000 เลย โอ้ เอาทิปมาให้ 3,000 โอ้ เอาทิปมาให้ 3,000 แล้ว ปากมันสิเมียแล้ว ก็ประมาณนั้นแหละ แต่ว่า เดี๋ยวนี้ศิลปินก็อยู่สังกัดไอ้หม่องม่วนอยู่ หม่องม่วนเรคคอร์ด เพราะว่าสร้างแกมันออกอินดี้น้อยนะ มันสร้าง มันคน ละ บ่ เจ้าเต้นให้ดีๆ มึงเอามา มึงอีกหน่อยนะพ่อ มึงอีกหน่อยนะ เดี๋ยวดีดีเว้ยนี่ งามเลย อ่ะ คือว่าเก่าแล้ว คือว่าเก่าแล้ว เก่านะ เก่า เก่าก็ลอกไว้อยู่ เอามาฟังเลยว่าเก่าไหมแล้วเป็นไง ว่ามันดีกว่าเก่านะ ละเอียดกว่ากันนะ มีเสี่ยบีนำบ่ล่ะ บ่ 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 คือตัวนี้เราก็เอาส่งมาให้สองตัว บ่มีหม่องใส่เห็นบ่ บ่มีหม่องปองใส่เห็นบ่ โอ้ย บ่นี้ มันบ่ มันบ่มีพอร์ตใส่ มันบ่มีผู้เดียว มันบ่มีพอร์ตตั้งแต่เริ่มต้นแม่นบ่ เออ มันบ่มีพอร์ต โอ้ย เดี๋ยวนี้ โดนล้มเลย มาหันกล้องเหมือนกัน มันเลยเสียง อีพอเลยเสียง แต่ลายพิษมันก็บ่ร้องม่วน คันแม่นเสียงเอกควบคุม ลายพิษมันก็ร้องม่วน เฮ้ย น้อง คันเสียงเอกควบคุมมาที่โทรหามันนี่ล่ะ เสียเอาน้ำยังครับ ดื่มน้ำยัง เอาน้ำเย็นเนาะ โอ้ น้ำธรรมดาเนี่ย เอาน้ำเย็นมา สองสามขวด พอแหลมเอาไว้ยายนุ่ยเอาบ่ โอ้ น้ำยังวะ ฮะ พอแหลมเอายัง น้ำยังวะ เอาน้ำเย็นมาสามขวด สี่ขวดมา โอ้ น้ำอะไร เออ เขาให้น้ำ บางทีออกไปตั้งร้านยังบ่ เดี๋ยวต้องคุยกันดีๆ แต่ว่าถ้า เออ แม่น ๆ เผื่อเป็นไปได้ก็คือต้องแบบไล่พิน ไล่พินมาคุยนำ แม่นครับ ต้องคุยกัน อะไรก็เปลี่ยนแปลงได้ แต่ว่าหมายถึงว่า ก่อนอื่นต้องไปขออนุญาตเสี่ยเอกก่อน เสี่ยเอกสิว่าจังได๋ พอวางในปุ๊บ ผมจังสิว่านำบัดนี้ แต่นายพินมันก็ร้องเพลงม่วนนี่นี่ เอา ก็ของเขาก็ของแท้เนาะ คลิปหนึ่งก็ล้านสองล้านสาม เพิ่นก็เอาแต่สาธิตมาลองๆ แล้วก็แบ่งกัน เอาสู่ฟังนี่ เอาน้ำเปล่าดิ เสี่ยเอกโทรมา โอ้ นั่น นี่ เอา ครับ รับไปก่อนครับ เอาพอแหลม รับไปก่อน จะเอาไหน เอาอันนี้ล่ะ เอารวยมาแล้ว ไอ้ประคอง หลวงพ่อรวย แต่ว่าเพลงพอแหลมมันเพลง ได้สร้างของเธอ สร้างมันออกอินดี้ดีหน่อยนะ อยู่ในกระเป๋าผม อ๋อ ตัวนั้นมันละเอียดดี โทรไหม เพราะว่าอันนี้เพิ่นฟังแน่ เดี๋ยว มึงให้พ่อแหลมฟังเพลงใหม่พ่อแหลมที่เราเก่า อันนี้คือใหม่เด้อครับพี่น้องครับนี่ เก่าใหม่ล่าสุดแล้ว พี่ปอ พี่ปอ ปออยู่นี่อยู่ เดี๋ยวรอสักครู่ประมาณ 10 นาที เอา ผู้สาวขายข้าวจี่มื้อวานกลับไปบุญแล้ว เชฟแบงค์ตามหาบุญแล้ว โอ้ สิดังจัง ผู้ได้ลองก็ดัง น่ะ เพราะว่ามันได้โปรโมทมาแล้วนะ ผมว่า เว็บตัวมันก็หลายจริงๆ นะ เรามึงก่อนมึง สาวขายข้าวจี่ สองคนนี้คงพี่น้องกัน คนหนึ่งผมยาว คนหนึ่งสั้น สวยระวันพอกันน้องลา ขายข้าวจี่ผัวเธอมีหรือยังแก้วตา เห็นบ่อยๆ เห็นบ่อยๆ วงสาวน้อยมา ใจพี่ผวา เห็นยังก่อนเดี๋ยว เห็นยังก่อน เห็นบ่อยๆ วงสาวน้อยมา เออ นี่ บ่อยๆ มันบ่อยๆ เห็นบ่อยๆ เอาว่าไป วงสาวน้อยมา เอาว่าไป ได้โปรโมทวงสาวน้อย ใจพี่ผวาเมื่อมาได้เจอ บ้านอยู่ไสลา สงสัยสิมาจากถิ่นอุบล มานำกันพี่น้องสองคนบ้านอุบล บ้านนามนอยู่ไกล อยู่ไกลไหมเอ่ย ทั้งน้องและพี่สวยอีหลี พึ่ง ทั้งน้องและพี่สวยอีหลี พึ่งมีให้เจอ อยากจะบอกว่ารักรักเธอ ใจพี่ละเมอจนเพ้อรำพัน อยากซิมข้าวจี่ คงแซ่บอีหลีที่จับใจ อยากกินข้าวจี่ คงแซ่บอีหลีจับใจ ข้าวจี่น้องอยู่กองไฟ ขายเท่าใดบอกมาจอมขวัญ จะเอาจักบาท ถ้าเหมาหมดถาดจะเอากี่พัน เสี่ยเอกจะจ่ายไม่อั้น จะเอากี่พันบอกมา ถ้าพี่เหมาหมด จะมีคนโกรธไหมน้อง